두 개를 한 번 더 해보고 결정을 하죠 좋습니다 그러면은 스위트민트님부터 한 번 해볼게요 지금 이 밤 홀로 내려앉은 내 맘 아 좋은데요? 너무 좋은데 굿나잇 굿나잇 이 맘을 띄울 거야 밤하늘 가득 실어서 아득히 멀리 떠나갈 긴 밤은 짙어지고 새벽은 늦은 구리고 난 깊은 꿈에 빠지는 거야 아 너무 좋은데 부르면서 진짜 이거 노래에 빠지는 느낌이 있네 그러니까요 불가인 불가인